তৎপরম ব্রহ্ম তস্মৈ শ্রী গুরবে নমঃ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। জয় জয় শ্রী চৈতন্য চৈতন্য মহাপ্রভু, নিত্যানন্দ প্রভু, শ্রীবাসাদি গৌরভক্তবৃন্দ। হাবির চরণে মুহুর্মুহু ভক্তি কাতকরিয়া আজিকার মৃতা বৈষ্ণবর উপলক্ষে কৃষ্ণ কথা দ্বিয়াক চটি সেবা দেনার সুযোগ পাসি। এই আসন এহানাত গুরু বৈষ্ণব বইতারা এবং অনেক উচ্চ উচ্চ ভক্ত এপেইর মাঝে পুলদেসি। না জানি সাধন, না জানি ভজন, কিন্তু কৃষ্ণ সেবার পারেঙে আজিয়ে সৌভাগ্য পানাই। হে সন্ত সদ্ভাবকা, সংসার মালেম এহানর মাঝে এসাদে পুলনি এহান বৈষ্ণবর, যেবাকা পুলিয়া আসর আগর মাঝে আগর আগই মাতামাতি, ভ্রমর গুঞ্জন যেমন, কুকিলর কুহুতান যেমন, টটরানিহান পারা। ভক্ত বৈষ্ণবে আনন্দে আগর আগই যেবাকা মাতামাতি অর উপেই, যেমন ও ফামুহান, বৃন্দাবন ধামহান পারা অরতা। কোনোগই মাত্তারা শ্বেতদ্বীপ পরমপি পরব্রহ্ম বুলতারা, কিন্তু গৌরাঙ্গ মহাপ্রভুয়ে না এহান ভক্তর মিলনহান বুলিয়া এহান মাতেছেতা, নবদ্বীপ ধাম ভক্তির জাগাহান বুলিয়া তাগই মাতেছেতা। তাই ও আসরগর মাঝে আয়া আজি এসাদে করে কৃষ্ণ সেবার সুযোগ এহান পানা। তাই হে সন্ত সদ্ভাবকা, নিজ নিজ বৈষ্ণবর অন্তরে যে কৃষ্ণ কথা লুকিয়া আছে, উহানি হুদ্দা সেবা দেনার সুযোগ দিতে আগে যদি আশীর্বাদ চুটিয়া পেয়ার, ও আশীর্বাদ উহানর মাধ্যমেই এ নিজ অন্তরে যেতা কৃষ্ণ কথা লুকিয়া আছে, উহানি ফুকারা দেনার সুযোগ এহানি পেয়ার। তা থকইয়া আজি আহেদেসি বৈষ্ণব হাবির শ্রীচরণে সাজারাং হমা ভক্তি কাতকরিয়া ও আশীর্বাদ চুটি উহানিল সেবা দিতেগা কোনো ভুল ত্রুটি অইতই বৈষ্ণবে নিজ গুণে ক্ষমা করে দেনাকা। হাবি বৈষ্ণবর শ্রীচরণে সাজারাং হমা ভক্তি। হে সন্ত সদ্ভাবকা, সংসার মালেম এহানাত আয়া মনুষ্য শ্রেষ্ঠ জন্মহান আমি পাসিগ। এবং এহান পেয়া হদিয়াই সিয়ার ইহলোক বারো পরলোক। ইহধামে হাবির তুল তিলুয়া আহিয়া খেলিয়া থায়া। সময় আহানাত যেবাকা বেলিয়া যিতাঙাইগা উপির মাঝে, যেমন সরা আহানর মাঝে সালসি কাকঠেতা আকতাইয়া সালইল কবুরি। কোনো আগর ডেউর হাদিত খেইয়া হদিয়া আরাক আক্ষরমে সাদে করে তিলনার, ঠিক উসাদে পরিস্থিতি অহানাত আমার এহান আহিতা। তাই জীব এ অবস্থা আহানর মাঝে কিসাদে করে তার পরিত্রাণ, তাই মাতেছেতা কিহান বুললে তো শাস্ত্রে। এ প্রত্যেকগরতাও এ মরজগত এহানাত মরণ এহান থাইলান্তে মৃত্যুর আগে নিজর জীবনর কল্যাণ এহান একান্ত করানি থকর। হাতে এরে যে জীব এগো যে মি আহিলু এগো, কুরাংত মি আহিলুগো, কিসাদেগো আহিলুগো। এবং ও কারণে সনাতন গোস্বামী গৌরাঙ্গ মহাপ্রভুরাং আঙকরেছেতা, মি এগো কুঙ্গ, কিয়া মাটিক দুঃখ ত্রাপ, এবং এতাত্ত কিসাদে করে নিবৃত্তি পানা। গৌরাঙ্গ মহাপ্রভুয়ে সহজ ও পথগ দেহা দেছেতা একমাত্র কৃষ্ণ ভজন সাধনর ভিতরে দিগিয়া। সংসার মালেম এহানাত আয়া আজি মি এগো কুঙ্গ এহান চিনানি এহান বড় মুশকিলে থাপারলাংতা। যেবাকা সূতমুনি তাই ও নৈমিষারণ্যে গিয়া যেবাকা তারে ধরলা যে ভাগবত কথা তিতে পরীক্ষিত মহারাজর উপির মাঝে হুনলেগ, আমারে সার বস্তু আনি হুনুয়া বুল্লা সময়হানর মাঝে। তা আগই উপির মাঝে মাতেছিলতা, পইলাই সম্বোধনহান করেছিলতা, হে ব্রাহ্মণ বুলিয়া। তে কুঙ্গ ব্রাহ্মণ, ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র তিলুয়া আসিতার মাঝে খানি আহান খান্না খান্নি অইতে গিয়া উপেই প্রকাশ এহান, পরিচয় এহান দিয়া দিল তা চেই। যেবাকা কৃষ্ণ কথা হুনানিকা বুলিয়া লেপইয়া বহিতাঙাই, ও সময়হানর মাঝে ও কৃষ্ণ কথার পারেঙে হমিয়া আর অন্য য়ারি পরি জাগতিক এতা আমার মন এহানাত নাও আহের তাহে। এবং ব্রহ্ম ভগবান সম্পর্কে হারপানিকা বুলিয়া আমি তাই এসাদে করে ও ঙাহাকু আহানর মাঝে কৃষ্ণ কথা চলের সময় আহানর মাঝে এসাদে করে বইয়া থায়ার তা। তাই এরে মি এগো, আমি কে বুলল এগো, এগো উপির মাঝে গিয়া ঔরে ব্রহ্ম জানাতীতি ব্রাহ্মণ, তাই গিয়া গজর থাকাহানাত গিয়া বহেরগাতা, ফৌরগাতা। তাই মাতেহিলতা হাবিরে, ব্রাহ্মণ, মি হাবিরে ভক্তি করুরি। আজিও উসাদে করে পারেং এহানর মাঝে কৃষ্ণ কথা হুনানিকা বুলিয়া। শৃণ্বতাং সকথা কৃষ্ণ পুণ্য শ্রবণ কীর্তন হৃদি অন্তঃস্থ হি অভদ্রাণি বিধুনতি সুহৃৎ সতাম। ভগবান নিজে মাতের তাহা, মোর কথা হুনানিকা বুলিয়া যখন আহেসি মাহিতে, এতাতে মোর আপনজন না, আপন উতার য়ারিহে হুনানিকা বুলিয়া উপেই কামহান করে মনহান দিয়া হুনিয়ারগ নাই। তাই ভগবানর কামহান কিহান উপির মাঝে, ভগবানে মাতেরতা মিতে দিলতাতে কিত্তাও নেইগ নাই তানুরে। কিয়া বুললেতে মোর ভক্ত উতাই ধন জন নাহি মাগি আমি কৃষ্ণ প্রেমে কাঙ্গালিনী। হুদ্দা কৃষ্ণ প্রেম, কৃষ্ণ ভক্তি, এহান তানু চেইতারাতা। তাই বিধুনতি সুহৃৎ সতাম, অন্তরর যে কলুষতা আছে, উতা হাবি ভগবানে সেসা দিয়া দিয়া যে তারে কৃষ্ণপদে শ্রদ্ধা ভক্তি এতাত হাতে হাতে করে আনে দেতা। তাই পুলদেশী ব্রাহ্মণ বৈষ্ণব আজি উচ্চ থাকে বইয়া এ কৃষ্ণ কথা হুনানির সুযোগ এহান যে নিতারাগাপে। ঔ ব্রাহ্মণ হাবি পুলদেশী হাবিরে শ্রদ্ধা করিয়া আজিকার কৃষ্ণ কথার পারেঙে আশীর্বাদ মাগিয়া হয়। সূত কহে সম্বোধিয়া যত মুনিগণ, কি কর্ম করিল কৃষ্ণ করহ শ্রবণ। হে শান্ত সদ্ভাবকা, কুরুক্ষেত্রর লালবং এহান লইয়া হদানির পিছে এহানর মাঝে যুধিষ্ঠির মহারাজ হস্তিনার সিংহাসন এহানাত বহিলতা। পিছে এহানাত যে কিহান কিহান অইয়া গেলগাহান সূতমুনিয়ে আজি তাগই বর্ণনা করির সময়হান। অনন্তর যুধিষ্ঠির উপদেশ আসে, চলিলেন শীঘ্র গতি বিশ্বের সকাশে। যেই সিংহাসনহানে কুরুক্ষেত্র লালবং লঙ্করিয়া বহেসে হাইহান যুধিষ্ঠির মহারাজ অন্তরেগর মাঝে হামেশা বেদনাহান তারাং থাগেসে এতা। কিয়া বুললেতে, এরে লালফাম এহান মি এগই কিয়া করুইলুতা? কত কত তানু এপির মাঝে নিজ কুটুম আত্মীয় এতা হাবি দৌ অইয়া গেলাগা। এবং তানুর যে বেয়াপা এতা থাগেলাগা, এতাই নিত্যিকার রাতি তানুর নিজ নিজ আত্মীয় কুটুম, স্বামী, পুত্র এতা নিংসিং অইয়া নিক্কাকার রৌ মেলিয়া কাত্তারা। যুধিষ্ঠির মহারাজ কোনো কোনো দিন জারে নোয়ারিয়া তাগো এসাদে করে বাহিরে নুকুলিয়া তানুর রৌহানর ক্রন্দনহানর লগে মিলিয়া তাও এসাদে করে কাদেরগতা থকইয়া। কিতাবারা দিন আহান এ ক্রন্দন হুনিয়া ভগবান শ্রীকৃষ্ণ আকদিন রাতি আহানাত গিয়া যুধিষ্ঠির মহারাজরে গিয়া মাতেরগাতা, হে আমং মহারাজ, এবাকাতে তোমার আগেকার দুঃখর দুর্দশার দিন উতাতে হাবি গেলগা নাই। রাজা পালইলাই, কিয়াকা বুলিয়া এমাটিক রৌ মেলিয়া এসাদে কাদরতা? হাই, মোর কারণে এহান অইলতা, এরে যে বিধবা এতা হাবি, এরে যে স্বামী পুত্র হারা অইয়া যে বেয়াপা এতা থাইলা হাবির তার ক্রন্দন, এতা হাবি মি সৃষ্টি করেসুগো, মি না আজি এসাদে করে তানুরে কাদুয়াউরিগো, তাই মি কিসাদে জারে পারতুতা বুলে। কাল, সময় বুলিলেহান, এহান বড় বেশেফান। ঔ কাল উহানে এসাদে করে তা করে করে নেরগাতা। তাই নিংসিং আহানো হে যুধিষ্ঠির মহারাজ, ঔরে যে 10 দিনকার লালফামর হাদিগর মাঝে গিয়া লাল ভূমে উপির মাঝে পড়িয়া আছে ভীষ্মই বুথ। উত্তরায়ণ আহিল, তার ইহ মালেমেত্ত বেলিয়া যানার সময়হান আহিলতা। তারে আকখুরুম দেহা করিগা। বারো আহের কালি যত বেয়াপা আসি, রাজ ঐশ্বর্য তানু এসাদে করে সাজিয়া, এবং তুমিও উত্তম উত্তম ঐশ্বর্যযুক্ত পোশাক এতা পিদিয়া তুমি তাই সালই তারে দেহা করি। যুধিষ্ঠির মহারাজই পইলাই মাতেরতা, হা, নোয়ারা আগো, বিপদগ্রস্ত আগো, এসাদে পড়িয়া থাইতে কি এ বেশে যানা থকতা, দেহা করানি থকতা? ভগবান শ্রীকৃষ্ণই মাতেরতা কিহান বুললেতে, হুনো, হুনো, জীবন এহান হাবি তুমি দুঃখ কষ্টর ভিতরেদে এসাদে করে আহরাইগো। তাতে ইহ মালেম বেলিয়া যানার কা বুলিয়া লেপুইয়া আছেগো ভীষ্মই বুধ। আজি শেষ সময় এহানাত যদি এসাদে করে তোমারে রাজ ঐশ্বর্যলো পরিপূর্ণতালো যদি দেখিয়া যারগা, ঔ কারণে তারে দেহা করানিকা বুলিয়া তানু তাই ভগবান শ্রীকৃষ্ণর ইয়াথাঙে তানু তা হাবি ঔ লালভূমে পড়িয়া আছে ভীষ্মই বুধরে দেহা করানিকা বুলিয়া। তানু তাই আকসাটে সালইলা সময়হানর মাঝে। স্বর্গচ্যুত দেব সম তেজময় সবে পতিত ছিলেন বিশ্ব বীরকুলরবে। ঔ লালমুংহানর মাঝে পড়িয়া হেতা যেমন স্বর্গত্ত চ্যুত ইয়া কোনো দৌলি সিং দৌলাসার আগ এপির মাঝে পড়িয়া হেতা। যুধিষ্ঠির মহারাজ মন এহান যেমন দুর্বল ইয়া তাগই রথ এহানর মাঝে হাবিয়ে সালইয়া যিতারাগা সময়হানর মাঝে অন্তর এগতে জারে নুয়ারের, দূরেইত্ত যেবাকা এসাদে করে পড়িয়া আসে এহান দেহিয়াতে, হায় পুত, মোর কারণে কিবা এসাদে হত্যাকো বুলিয়া দাপ ফাল্লো এখরমতে গিয়া ঔপেইর মাঝে গেলগা তিলনিত ঔপেইর মাঝে। মুছিয়া নয়ন জল ডাকি যুধিষ্ঠিরে, বলেন মধুর কথা অতএব কাতরে। আজি গিয়া ইপুতৌ বুলিয়া গিয়া আবেগে হাল্লো গিয়া কলকরিঙ্গা বুলতে কলকরিল ফামহান ভীষ্ম ইপুতৌর নেই, কিয়া বুললেতে লুমকুপে লুমকুপে কারে কারে কাপ করে কাপ করে সাদে আসে হানা। আজি তানু আহিলা এ রব এহান হুনিয়া। ভীষ্ম ইপুতৌয়ে ঔপেই কৃষ্ণ নাং সলকরিয়া আসে গই। অন্তরে অন্তরে, বাবাছিও, যুধিষ্ঠির তুমি আহিলাইতা বুলিয়া রেং রেং করে আহিয়েগো মেলিয়া তানুরে দর্শন করের সময়। বলিব ধর্মরাজ শুন দিয়া মন, আসহ তুমরা সবে লয়ে নারায়ণ। হে বাবা শ্রী যুধিষ্ঠির, হুনো হুনো, সংসার মালেম এহানাত্তে মি এগই জিনা পাতেসুগো নাগই। জিনা না পাতানির কারণে নিয়ম আহান আহেতাতে কিতা, জিয়া জিপুতুতাই পিতৃপিণ্ড পিতৃতর্পণ দিলে তানু তাই গিয়া উদ্ধার হইয়া গোবিন্দ চরণে আশ্রিত হইতারাগো। কিন্তু মিতে নিংকরুরিতা কিহান, তুমি মোর শৌ জিপুত। মি পাবুঙর হারৌ পিয়মর সালে, পাবুঙরে খুশি করানিরকা বুলিয়া, জিপুত বুলিয়া যেগো থাইতারা এতাই যদি ইমা বাবারে হারৌ করে নুয়ারিয়ার, উহান হইলে তে আর কোনো মনুষ্য ইয়া থাইয়া লাভ নেই। তাই পিতা স্বর্গ, পিতা ধর্ম, পিতা হি পরমং তপঃ, পিতরি প্রীতিমাপন্নে প্রীয়ন্তে সর্বদেবতা। আজি দৌলি সিং দৌলাসা হাব্বি খুশি অকা, আজি ঔ পাবুঙরে যদি মি খুশি করে পারুরি বুলিয়া, ঔপেই পাবুঙে মোরে মোরকা বুলিয়া। কিয়া বুললেতে জিনা না পাততৌ, হস্তিনার সিংহাসনে না বইতৌ বুল্লু আরো। পাবুঙে মোরে বানা নুংশি পিয়ায়ে ইচ্ছা মৃত্যু বর এহান দেসে গো। আজি উহানর কা বুলিয়া উত্তরায়ণ মি এপেই বাসিয়া আসু এপেই। বংশহানর মাঝে যদি কোনো বৈষ্ণব আগ যদি জরম হইতারা, ঔগর পরাদে হইয়া এরে কৃষ্ণ দর্শন এহান অরগো। হে পঞ্চপাণ্ডব, হে মোর শৌ জিপুত, তুমি জীবন এহান বড় কষ্ট করিয়া আইলাইকো। কিয়া বুললেতে? এ যেগ ধর্ম, বিপ্র, ধর্ম, অচ্যুত আশ্রয়, তিনহানির আশ্রয় যেগ লইতারা, ঔতা কিন্তু কোনোদিন এসাদে হিন পিয়াও তানু হিন না পিতারা। কতি কষ্ট তোমারে দেনা অইল, কতি কিতা করানি অইল, তবু তুমি জিংতা ইয়া থাইলা এহান কারণহান কিহান? বিপ্র, ব্রাহ্মণ, মানে গুরু আশ্রয়ে যেগ থা পারতারা, ঔগরতা কোনোদিন ধ্বংস ইয়া না নেই। ধর্ম আহানাত যেগ থাইতারা এবং অচ্যুত মানে ভগবান, ভগবানর আশ্রয়ে যেগ থাইতারা, ঔগ কোনোদিন তানুতা বিপথে না যিতারাগা। আজি এহেন তুমি তাই আহেস সময় আহানর মাঝে পঞ্চপাণ্ডব যেপেই ঔপেই ভগবান শ্রীকৃষ্ণ বুলিয়া মাত্তারাতা এবং ঔ বৈষ্ণব ঔ শৌতার পরাদ অইয়া কৃষ্ণ দর্শন অরগ। মি নিংকরুরি তুমি যখন আহিলাই মাহিতে, কই অর্জুন সারথি ভগবান শ্রীকৃষ্ণ, তিয়ৌ লগে আহতগো পাউরি। মিতে উঠিয়া খুরুম দর্শন এহান গার্গপেয়া বুলা নুয়ারুরি নাইকো। কুরাং থাইলে মোরে দেহা দেনে বুলিয়া আমার। মৃত্যু কালে উপস্থিত হেরিয়া আমার আবির্ভূত জনার্দন মাতে। মানব আকার। হে কৃষ্ণ, সংসার মালেম এহানাত লীলা করানিকা বুলিয়া ঔরে নিত্যধাম গোলোক বৃন্দাবনেত্ত আয়া তি এপেই নর আকারে এপেইর মাঝে আহতগ। এ সংসার এহানর লীলা খেলাতা করানিকা বুলিয়া। মিতে উঠে নুয়ারুরি, আজি তি নিশ্চয় আয়সত, কই তোর দর্শন এহান পেং। হে ইমা গঙ্গা, তি আজি মোরে সৌগ করে পেয়া থাইলেতে আয় ইমা, মোর আহির পানি পরেরতা ভূমিহানে দেউয়া ইমা গঙ্গা, তিও মোর শ্রীকৃষ্ণ আহেসে পেই তার চরণ এহান ধৌত করে দে। হে কৃষ্ণ, মোর প্রণাম এহান লনে হে। ওহে দয়াময়, দাঁড়ায়া ভবের ঘাটে, হায় রে ডাকি হে তোমায়, আমাকে তরাইতে ভবজে পারে তরি নাই, পার করো রে ওহে এ দয়াময়। হে কৃষ্ণ, এ ভবসাগর এগর মাঝে আয়া আমি হাবুডুবু খেয়া আসুগ। তি যেগরে কৃপা করর, ঔগ কৃপাবন্ত ইয়া তাগ এসাদে করে উদ্ধার পেয়া যারগাগ। মোরে সংসার মালেম এহানাত, এ মনুষ্য জীবন এহানাত্ত মোরে কুঙ্গই রক্ষা করতাইতা? একমাত্র তি যদি মোরে না লাল করর, মোরে লাল করেকুরা কুনগ নেইকু। ত্রেতা যুগে রত্নাকরে বড়ই পাপ ছিল, রাম নামে সেই পাপী জন উদ্ধারিয়া গেল। হে কৃষ্ণ, ত্রেতা যুগর য়ারিহান। দস্যু রত্নাকর এমাটিক তাগই পাপ এতা করে নিলগাতা। কিন্তু ঔগরে আয়া তোর নাঙর প্রভাবে, যেই নাম সেই কৃষ্ণ ভজ নিষ্ঠা করি, নামের সহিতে আছেন আপনি শ্রীহরি। কতির পাপীগ হিলতা, রাম নাম এহান পেয়া তাগই তার মুখে উচ্চারণ করে নুয়ারল। তারে উল্টাগদেত্ত মরা, মরা, মরা বুল বুলিয়া সাদে করে হিকানির পিছেদে আনার। মরা, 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 রাম নাম এহান উচ্চারণ করানির পিছেদে, তোর নাম উচ্চারণর মাধ্যমে তাগই এসাদে ঔ পাপীগ পেয়া উদ্ধার অইয়া গেলগাগ প্রভু। সে কৃষ্ণের চরণেতে এই মম আশ, মোর মৃত্যু বধে যেন হয় হেথা বাস। আজিও প্রভু শ্রীকৃষ্ণ মোরে কৃপা করানিকা বুলিয়া আহতগ। হে কৃষ্ণ, হরে মুরারি, মোর আশাহান, আজি যেবাকা তি এপেই উপস্থিত অসত এপেইর মাঝে, তোর শ্রীনাম মুখে উচ্চারণ করে করে, তোর শ্রীমুখ দর্শন করে করে, মোর অন্তর দেহ কায়া হাবি তোরাং সমর্পণ করিয়া শ্রীচরণে মি এগই দৌনা মনাসু বুলিয়া। অন্যের সায় ভাবে কমল লোচন সাক্ষাতে তাহারে আমি করে দর্শন। আজি এসাদে করে সংসার মালেম এহানর মাঝে ভক্ত বৈষ্ণব যেগই আকাঙ্ক্ষা করতারা, ঔগরে প্রভু তি এগই এসাদে করে সাক্ষাৎ দর্শন দেরগো বলে। কৃষ্ণ পদে মন দিয়া যতেক বন্দন, এ জনম মত তার হল নিবারণ। এই সংসার মালেম এহানাত আহেহিতা জাগতিকর মাঝে থায়া আহিয়া খেলিয়া সাদে দিন এতা লাল করে নিয়ারগা। কিন্তু অন্তিম কাল এহানর মাঝে গিয়া যদিও কৃষ্ণ চিন্তা যদি কুনাগই করে পারিয়ার, মরণ এহান হারপা পারানি, কিসাদে করলে, যং যং বাপি শরণভাবং ত্যজত্যন্তে কলেবরং, তং তমেবৈতি কৌন্তেয় সদা তদ্ভাবভাবিতঃ। অন্তিম কাল এহানাত যে ভাবহান নিংকরিয়া মরিয়ার, ঔ ভাব ঔহানলো পরবর্তীতে গিয়া এ লাইনেগো গিয়া অরগাতা। তাই ঈশ্বর নিংকরিয়া যদি এসাদে করে মরে পারিয়ার, ঔহান ইলেতে ঔ গোবিন্দ চরণে আশ্রিত অনা পারিয়ার। মৃত্যুর সম্মুখে হেরে বিশ্ব মহাবীর, স্তববশে ভগবানে তুষিলেন ধীর। আজি ভগবান শ্রীকৃষ্ণ মুঙ এহানাত আসে সময় এহানর মাঝে স্তব স্তুতি সেবানং বা এই মুখর মাধ্যমে বাক্যতালো করতা, হে প্রভু, মি যেই হমালেমে আহেসু, মোর মতি, মোর হাব্বিতা হাবি প্রভু, তোরাং মি এগই কাত করুরিতা। যেবাকা বিজয়ী রথ, ঔ অর্জুনর সারথিগ অইয়া তি যেবাকা আসিলে ঔপেইর মাঝে, কার কাপ করলু সময়হানর মাঝে, লেইলেক অইয়াও প্রভু, তোরাং গিয়া লাগিল, কতি করে এসাদে করে হিনপা থাইবে তাকো। আজি মোরে এসাদে করে ক্ষমা করনে। মিতে অবুঝ, কিত্তাহান হার না পেয়া, মোর কর্তব্য কর্ম করতেগা গিয়া, এসাদেও লীলাহান মোরতা অগেসে আগো। হে কৃষ্ণ, মোরে আজি ক্ষমা কর, মোর ঔ সময়হান আহিল হানতে, মোরে যানার সুযোগ এহান করে দি। সকল সমক্ষে বিশ্ব গদ গদ স্বরে কহিলেন মনোভাব প্রকাশি অন্তরে। আজি ঔপেইর মাঝে ভীষ্মই বুথৌ শরশয্যাত পড়েসেগা সময়হানর মাঝে। মুনি, ঋষি, বৈষ্ণব এতা হাবি ঔপেইর মাঝে উগিয়া আগেত্ত গিয়া তিলসিগেতা। কিয়া বুললেতে অন্তিম সময়হানর মাঝে ভীষ্মদেব আজি যে যে উপদেশ দিতই এতা হাব্বির হুনানি থক, হারপানি থক। হে শান্ত সদ্ভাবকা, মহাভারতর শান্তি পর্বে ঔতা হাবির য়ারি পরি এতা থাগেসেগাতা। আজি তাগই অন্তিম কাল এহানর মাঝে এসাদে ভগবানর চিন্তাধারাহান করিয়া লিতনি মনিলু। অর্পিলাম সেই ধন আমি ভগবানে, নিষ্কাম হইয়া হৃদে তেজিবারে প্রাণে। সংসার এহানর মাঝে মি এগই আহেসুতা নররূপে, মনুষ্যগ রূপে। এপেইর মাঝে যদি কোনো প্রভু নিংকরানির যদি সুযোগ আহান, হবা বালাহান যদি করিয়া থাউরি হানতে, ঔ হবা বালাহানি অর্ঘ্যরূপে ভগবান শ্রীকৃষ্ণ, তোর চরণ এহানাত মি এগই হাবি সমর্পণ করলু। মহত্ত্ব বেবুরে সারে নাহি অন্য স্থান, সপিলাম সে গুণ তেজিবারে প্রাণ। আজি মোর ঠৈগ নিকলানির এ সুবর্ণ সুযোগ এহান মি প্রভু এরানাত্ত। তি মুংহানাত থাইতে তোর নাম জপে জপে এরে তোর মহত্ত্ব গুণগান গেয়া গেয়া মি এগই এসাদে করে হাবি দেহ মন প্রাণ প্রভু তোরাং কাত করলু। অপার মহিমা তব শ্রী মধুসূদন। কে পারে মহিমা তব করিতে বর্ণন। এই সংসার মালেম এহানাত প্রভু তি আহেসত। তোর মহিমা, যে ভক্ত বৈষ্ণব এতারে, যেগ তোর শরণাপন্ন, শরণাগতি অইতারা, ঔগরে তি এগই এসাদে করে করে, চাল করে, চাল করে তা নেরগাগো। তাই তোর মহিমা মি এ সামান্য মুখ এহানিলো কিতা বর্ণনা করতু মি এগই। এই ইচ্ছা মম হৃদে অচরণ হেরে, সতত আমার মতি তব নাম স্মরে। মোর সংসার মালেম এহানাত মনুষ্যগ অইয়া জরমসু এহানাত যত সময় পর্যন্ত প্রাণ এহান না যারগা, অত সময় পর্যন্ত মোর ইচ্ছাহান এহান প্রভু, যে কৃষ্ণ নাম, তোর নাম এহান, এহান যেন হামেশা মি এগই জপে জপে, জপে জপে থাই। মোর মতি গতি হাবি তোরাং প্রভু কাত করলু নাই। অর্জুনের প্রতি তব করুণায় অপার, হরি যবে নিলে তুমি সারথির ভার। এ মোর শৌ এগো অর্জুন, কতি বানা নুংশিহান পাহত্তা, কৌশলে তোর এক অক্ষৌহিণী নারায়ণী সৈন্য দুর্যোধনরাং এসাদে করে দিয়া দিলেগো। লালফাম না করতৌ মি বুলিয়া আয়া সারথ্য গ্রহণ করলেগাতা অর্জুনর। কতিউ বানা পেয়া তারে সারথ্য গ্রহণ করলেতে হাইহান, কিসাদে কিতা করে করে এই কুরুক্ষেত্র লালবুং এহান চলুইয়া, এ হস্তিনার সিংহাসন এহান পঞ্চপাণ্ডবরে পেউইলেগো বুলে। শ্রীকৃষ্ণ হৃদয়ে হেরে বিশ্ব মহাবীর। বাক্য মন দৃষ্টি ক্রমে করিলেন স্থির। আজি অন্তরর য়ারি এতা এখনতে অন্তর এতালো দেনা করলতা। হে প্রভু, মিতে এবাকা মরে যিতৌগা নিয়াম সময় বাকি নেই। এ সুযোগ এহান মি এগো এরাইতৌ নাই। হানতে কত মরণ এতা দেখলু থাং জিংতা অয়া থাইতে। মোর এসাদে কারে কারে কাপ করিয়া শরশয্যায় থাইয়া এমাটিক হিন পেয়া মরণ এহানতে। হানতে প্রভু, এহান অন্তত পক্ষে মরানির আগে মি এগই খানি হারপানি মনেইলু। ভগবান শ্রীকৃষ্ণই আজি দেবব্রত ভীষ্মরে মাতেরতা, হে ভীষ্মদেব, তি এগই পূর্বজন্মর করলে কর্মতা খানি আহান নিংসিং অনাকা বুলল সময়হানর মাঝে। ভীষ্মদেব আজি মহাধ্যানে থাইয়া হাতে হাতে, হাতে হাতে তাগই স্মরণ করেরতা পূর্বজন্ম। জনম আহান, দুহান, এসাদে করে করে 10 জনম পেয়া যেবাকা গেলগা, ফইলগা সময়হানর মাঝে মাতেরতা। এ বুঝো পেয়া কই 10 জনম পেয়াতে মোর এসাদে কোনো জ্ঞাতে কোনো পাপ না করেছু নাই প্রভু। আজি ভগবান শ্রীকৃষ্ণ মাতেরতা, হে ভীষ্মদেব, চা আরাকৌ গজে তি এগই যাগা। আজি লু করে যেবাকা ভীষ্মদেব, তাগই এবাকা আরাকৌ গজর জনমহান, 11 নম্বর জনমহানাত যারগা। চার হানতে কিহান, ঔ সময়হানর মাঝে তা রাজা পাল অইলতা। রাজা পাল অইতে প্রজা পালনে যেবাকা যিতেগা পথে সময়হানাত দৃগল উতাগো পড়িয়া আহিলতা। সারথিগই মাতলতা কিহান, রাজাগিরি, এগরে মি গচ্ছানা দে চাক্কা হারলো জিঙ্গামে নাই। না, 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 বাহা, বাহা, থক নেই বুলিয়া। লামিয়া নিজে রাজাগিরিয়ে তেখাউগত্ত কারাগ আহুলিয়া ঔগো ছিটকিয়া সাদে বেলা দিলতা। বেলাইতে গিয়া কাটার জুপাহানাত কাটাই কাটাই এগো গিয়া সাদে করে গিয়া থাইলতা। ঔপেইর মাঝে উফ, অন্ত করে হিন পেয়া মাতের, এসাদে মিতে মহা ফাফরাত পড়লু নাই। আজি রাজাগিরিরে এহান অন্তরে অন্তরে মাতের পে। রাজাগিরি বেলিয়া গেলগা। পিছেহানাত মনে মনে ভাবলতাই ফিরতে নেই মোরে এসাদে এহানাত্ত উদ্ধার করের। রাজাগিরি ফিরিয়াও গেলগা। পিছেহানাত না করলে রাজাগিরি এহানর কা বুলিয়া সময়হানাত তি হিন পেইতেই পাউরি। আজি ঔ কারণে আজি এসাদে অসে। দ্বিতীয় আরাক হতাই, এ ভীষ্মদেব হতাই অষ্টবসুর শেষ বেয়ক আগ, প্রভাস তার নাঙহান। অষ্টবসু তাইলে তাই দৌলি সিং দৌলাসা যেতা আছি, উতারাংত খানি উন্নত ধরনর দৌলি সিং দৌলাসা। যেবাকা তানু তাই বশিষ্ঠ মুনির আশ্রমে গেছিলাগা সময়হানর মাঝে বেয়াপা সহ, বেয়াপাও তাই দেখলা এবং হারপেইলা যে সুরভি কামধেনুগ ঔগর সেলকম এতা যদি পেইতারা, উহান ইলেতে বেয়াপাতা চির যৌবনা অইয়া থা পারতারা। আজি স্বামী তারাং আবদার করলাতা না। তোমার লগে আইলাং মাহিতে এগো সাল করবে নাই আমি নিকগা। স্বামী তাই মাতলাহান কিহান বুললেতে না বাগিয়া কোনো জিনিস আহান নেনা হানতে অপরাধ আহান নাই, চোরহানর সমান। এসাদে করানি থক নেই আমি দৌয়ে। না, তোমারাং আমি এসাদে করে জিনা পাতিয়া আমার আশাতা পূরণ অরাই। হানতে বুলানি, এসাদে বদনামেত্ত লিতনিকা বুলিয়া, তানু আদেশ করলাতা, লেইসি করের তাতে হাবির খোলা ওই লেইসি করেরগো নাই। ঔগরে মাতলাতা, সাল করতা হে, জানে নারলাং তানুর বাক্য বচন এতা। তা ঔগরে দরিয়া আসলো বাদিয়া, আহুলতে না করলো, পাইজনলো হুয়া হুয়া বারা বারা এসাদে নিলগা। ঔ অপরাধে পিছানতে আইয়া বশিষ্ঠ মুনি হারপেয়া, দৌ হতাই মনুষ্যর কাম এসাদে চোর করানির কাম এতা করে, যেইগা মনুষ্য ইয়া জরম অইগা বুলিয়া করে। আজি ঔ কারণে ঔ অপরাধে আহিল। হৌতা আজ্ঞা করেছিলা কম পাপ, লগে লগে উদ্ধারে গঙ্গা দেবী উদ্ধার করিয়া নিলগা। এগ নিয়াম পাপ করল প্রভাস, দেবব্রত ভীষ্ম, ঔ কারণে নিয়াম দিন এপেইর মাঝে এসাদে করে থাকবে। কথা আহান আছে, পাপে বাপরে ছাড়ে না বুলিয়া য়ারি আহান আছে নাই। পাপ এতা করিয়ারতা কোন সময় কোন জনমর কোনহানে আইয়া এসাদে করে লাগাল পারগা, এতা মাতে পারিলতা নাগই। আজি ঔ পাপে আইয়া ভীষ্মদেব এসাদে করে, তাগো এসাদে করে। আজি দেহ মন প্রাণ হাবি ভগবান শ্রীকৃষ্ণরাং কাত করিয়া। জয় কৃষ্ণ, জয় কৃষ্ণ, একবার মোরে দয়া করো। জয় কৃষ্ণ, জয় কৃষ্ণ, তোমার দুহা শ্রীচরণে, তোমার দুহা, তোমার দুহা শ্রীচরণে পঞ্চপ্রাণী সমর্পিল। জয় কৃষ্ণ, জয় কৃষ্ণ, ভামে লয়ে রায় কিশোরে, বামে লয়ে, ভামে লয়ে রায় কিশোরে, যুগল মূর্তি দেখা দিও। জয় রাধে, জয় কৃষ্ণ। হে কৃষ্ণ, কনাক আসিলে সময়হানাতে ব্রজ বৃন্দাবনে এসাদে করে লীলা খেলাতা করিয়া ব্রজগোপীর মন হাব্বিরে এসাদে করে রমণ করানির সুযোগ এহান দিলেগ। যুগল রূপ এহানতে হইলেগ। ও শ্রীমতী রাধিকারেল আজি অন্তিম সময়হানার মাঝে মি এই হুমালেম বেলিয়া যিতেগা, মি আখরুম ঔ যুগল রূপ উহান মি এগো এসাদে করে দর্শন এহান করানি মনাউরি। হে শান্ত সদ্ভাবকা, আমার রাগানুগা ভক্তির মাঝে ভুবনেশ্বর সাধু ঠাকুরে যে পদগ ইলকরে দেসে, ঔ পদগলো আমার ভজন এহানো হেতাই ঔ যুগল রূপ এসাদে করে ভজন সাধন। আমার রাধা মাধবর পুণ্ডরীকাক্ষ এইগাই যে উপির মাঝে থদেসেগা। গিয়া সময় আহানর মাঝে গিয়া এপির মাঝে ঔ যুগল রূপর অন্তিম এ সেবাহান এপির মাঝে মি এগই করিয়া থাইঙ্গা। এ ভাবনাহান তার মনহানাত যেবাকা আনলো সময় আহানর মাঝে ভগবান শ্রীকৃষ্ণ তার এ আশা আকাঙ্ক্ষা পুরা দেনাকা বুলিয়া শ্রীমতী রাধিকারে অলক্ষ্যে থইয়া যুগল রূপ এহান দর্শন করে। ঔ যুগল রূপ ভগবান শ্রীকৃষ্ণর রূপ এহান দর্শন করে করে এ মৃতা এ ভীষ্মদেব তাগো এসাদে করে দৌ ইয়া গেল। হে শান্ত সদ্ভাবকা, সংসার মালেম এহানাত আহেসি, তা যেসাদে গিয়া হাবি অষ্টবসুর তুলো তিলিলগা পূর্বপুরুষর তুলো। এ সংসার মালেম এহানাত এ আহেসি হাবি এসাদে করে। দিন আহান যেবাকা এসাদে করে ডাক আহান পড়তই, ঔপির মাঝে হাবির নিজ নিজ কুটুম, আত্মীয়, স্বামী, পত্নী আদি হাবি বেলিয়া, জিয়া জিপুতে তা বেলিয়া, আকদিন না আকদিন এসাদে করে যানা লাগতই। এ মৃতা বৈষ্ণব, ঠিক উসাদে করে মালেম এহানাত থাইতে আমি হুনলাংতা, তাগো এসাদে করে এ ভক্তির পথ এগত এসাদে আসিলগ। রাধা মাধবর এ সেবা তাগো এসাদে করে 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 করিয়া গেলগ। যে কারণে আজি রাধা মাধব কমিটি ঔ নিঙুহান লইয়া এ সেবাহান বৈষ্ণবর মুঙেহানর মাঝে এ পাঠর মাধ্যমেও এহান আজি এপির মাঝে দিয়া দিতারাগা। যে গিরকগ ইহ মালেমে আয়া ভক্তির ঔ ভজন পারাঙে থায়া যতদিন তাগো এসাদে করে জিংতা ইয়া আসে, কৃষ্ণ প্রেম, কৃষ্ণ আরাধনা তাগো এসাদে করে করিয়া গেলগা সময়। আজি পুলদেশী ব্রাহ্মণ বৈষ্ণব হাবি এপির মাঝে আহেদেসি তাই তার এ মরণ এহান ঠিক উসাদে ভীষ্মদেবর মরণর সাদে কল্পনা করিয়া আজি বৈষ্ণব, গুরু কৃষ্ণ বৈষ্ণব একই স্বরূপ বুলতারাতা। তানুর হরিধ্বনি আহানর মাধ্যমে বৈষ্ণবে যেহান মাত্তারা উহানেই ভগবান শ্রীকৃষ্ণ অহং ভক্ত পরা